สามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุในเครือข่ายทุกๆ สถานี พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายความเคารพ และน้อมต้อนฮับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตลอดจ๋นสาธุชนญาติโยมทุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะ 104 ธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาตี้ได้เข้ามาแล้ว เมตต๋าได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มของเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ได้มาเตสน์เตสนา ได้มาสาธยาย มาอู้มาจ๋า หื้อกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณรก็ดี ญาติโยมศรัทธาก็ต๋าม ได้ติดต๋ามฮับฟังกั๋นตั้งแต่เวลานี้เป๋นต้นไป ต้องขอประทานอภัยเนาะ ช่วงนี้อากาศมันเปลี่ยนแปลงไป คันคอยุบๆ ยิบๆ บรรยายไปเตสน์ไปอาจจะมีเสียงไอ เสียงกระแอมกระไอไป ก็ขอประทานอภัยสุมาอภัยกับทุกๆ ท่านตวย ก็ปะกั๋นวันนี้อากาศเย็นสบาย ยามขวายก็อาจจะฮ้อนพ่อง ก็เข้าสู่ฤดูกาลหน้าหนาวเต๋มร้อยละ แต่จะหนาวเหน็บเหมือนเมื่อก่อนนั้นก็คงจะบ่มี เพราะว่าอากาศช่วงนี้สภาพมันจะแปรปรวนไปพ่อง วันนี้ตางคณะสงฆ์ ตลอดจ๋นร่วมกับตางมหาเถรสมาคม ได้มีก๋านจัดหื้อมีก๋านสอบธรรมสนามหลวง แผนกธรรมศึกษาเนาะ แผนกธรรมศึกษาทั่วราชอาณาจักร คำว่าธรรมศึกษาก็คือ ทดสอบความฮู้ของศรัทธาลูกหลานเฮาตี้ได้ทดสอบความฮู้วิชาธรรมะตี้ลูกหลานได้ศึกษาฮ่ำเฮียน ตั้งแต่ธรรมศึกษาตรีโทเอก ทั่วราชอาณาจักร ตี้สนามโฮงเฮียน ตี้โฮงเฮียนวัดวังสิงห์คำ ก็มีเช่นเดียวกั๋น หลังจากจัดรายการแล้ว ตุ๊ลุงก็ต้องไปดูแลในฐานะประธานกรรมการสนามสอบตี้โฮงเฮียนวัดวังสิงห์คำตวย ญาติโยมต้านตังหลาย ในช่วงนี้ก็ดูแลสุขภาพกั๋นเน่อ ในช่วงอากาศเย็น ต๋อนนี้เปิ้นฮ้องหยังก่อ โรคโควิดก็ยังมีอยู่นะ บ่ใจ้ว่ามันจะหายไป แต่มันก็คงจะลดความรุนแรงลง แต่จะใดก็ต๋ามดูแลกั๋นเน่อ ออกบ้านออกจอง หรือไปอยู่ในตี้ชุมชน ตี้ต่างๆ ก็ต้องป้องกั๋นตั๋วก่อน สวมใส่หน้ากาก เจลล้างมือก็จะไปละเตื้อ เพราะว่าโรคภัยไข้เจ็บมันปรับตั๋วมัน แม้กระทั่งลองผ่อยุงนี่ แต่ก่อนตั๋วเต้าเป๋นหยังเหาะ บ่าเดี่ยวมันก็ปรับตั๋วมาขึ้นไป เปิ้นติดมุ้งลวด มันก็บุ่นเข้าอยู่ ไปต๋ามสภาวะการณ์ ถ้าเฮามองเป๋นธรรมะก็ดี เฮาว่าก็ดีก็คือเฮาก็ต้องปรับต๋นปรับตั๋วของเฮาเข้ากับสถานการณ์ต่างๆ เน่อ ตี้สำคัญก็คือจะไปละไปลืมสติสัมปชัญญะ คือกำกับต๋นกำกับตั๋วอยู่เสมอ ด้วยก๋านมีสติ ก็จะนำปาหื้อเฮาอยู่รอดปลอดภัย บ่ได้ไปทำในสิ่งตี้บ่ดี หรือบ่ได้มีสิ่งตี้บ่ดีเข้าตั๋วเฮา ถ้ามีสติมีสัมปชัญญะอันเป๋นหลักธรรมอันสำคัญยิ่ง ก็ฝากไว้กับทุกท่านตวย ก่อนตี้จะได้แจ้งข่าวสารงานต่างๆ ปบปะปี้น้องศรัทธา ทั้งหน้าจอ ทั้งตางบ้าน ต๋อนนี้ก็ฟังน้ำฟังธรรมกั๋นอยู่ก่อนเนาะ พระธรรมเตสนาตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง คือเรื่องของสุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงต๋อนตี้ 12 จบไปละ วันนี้จะขึ้นสู่ต๋อนตี้ 13 ถ้าเป๋นผูกก็ขึ้นสู่ผูกตี้ 7 ก็เจิญญาติโยมศรัทธาเฮาเนาะ หาอาหารตางจิตตางใจ๋ โดยก๋านฟังน้ำฟังธรรมกั๋นเหียก่อน บ่ควรแก่ก๋าลเวลา ต๊ายรายก๋านก้อยมาปบมาปะ ขอน้อมต้อนฮับทุกท่านเน่อ ตี้ก่ำลังเข้าสู่หน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร และสาธุชน FC ญาติโยมทุกท่าน เข้ามาแล้ว จะติจะชมรายก๋านได้เน่อ คอมเมนต์เข้าไปได้ จะหื้อปรับอย่างใด สัญญาณเป๋นจาใดพ่อง ฟังอยู่ตี้ไหน ผ่ออยู่ตี้ไหนตางใด ก็คอมเมนต์แจ้งเข้าไป แล้วต๊ายรายก๋าน หรือว่าจบรายก๋าน ตุ๊ลุงจะเข้าไปคอมเมนต์ตอบทุกท่านเน่อ ขออนุโมทนาบุญตวย ณ บัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ปื๊นเมืองเหนือ เรื่องสุวรรณกัสสปะ ในต๋อนตี้ 13 ต่อจากต๋อนตี้แล้ว ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณกัสสปะบัณฑิต ล้ำลับกฤษณามาเถิงยังต๋อนตี้ 13 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้า ก็เตสนาเล่าเรื่องเก่าหนหลังปาง เมื่อยังสร้างสมภารวันนั้น ป้อแม่จันทร์ของพระตถา ก็มีความตุ๊กขาอยู่ในคอก ออกไปไหนบ่ได้ ส่วนพระโพธิสัตตาหน่อไท้ได้ไปอยู่ในสวนดอกไม้อันพราหมณ์บาปใบ้ปาลา จักเอาใส่ยังหม้อต้มนั้นนา หื้อสุกลมเสี้ยงเลี้ยงผีเมือง พระตถาก็บ่เคืองกิ่วโขด ถ้าบ่มีเตวบุตรมาโผด ก็เตี้ยงว่าจักต๋าย ก็เพราะเตวบุตรผายฤทธิ์เดช กลายกระเปดเป๋นสุนัขขา กาบเอาพระตถาไปไว้ในสวนอุทยานดอกไม้ของพระราชาแลนา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายนักปราชญ์ มีศีลบ่ขาดเสียต๋น ปางเมื่อป้อแม่เลี้ยงตังสองคน ก็เสวยตุ๊กข์จ๋นอยู่ในคอกขัง งูได้ยินเสียงก็ออกมาจ้วยเหลือ เปื้อหื้อสองเขือป๊นจากความตุ๊กข์ยาก งูก็หากเอายา ตี้เป๋นยาต๋ามาหื้อสองขาป้อแม่ แล้วงูก็แผ่ขึ้นไปบนหอใจ๋ ก็ไปผูกปิ๊ดใส่ยังต๋านางนาฏน้อยอันยังหลับสะสะหลับคาค้อยอยู่ในตี้นอน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้นางนาฏไท้วิมาลา ก็มาเจ็บแสบต๋าฮ้อนไหม้ นางก็มาเป๋นตุ๊กข์จะใจ๋ ต๋าก็บ่หันสัง ส่วนข้าทาสใจ๊ต๋าสาต๋าสีแห่หอมแห่ เขาก็ตื่นแตกกั๋น เพราะเขาหันงูขึ้นบนผาสาทมาผูกปิ๊ดใส่ต๋านาง วิมาลาน้อยนาฏได้มีความตุ๊กข์มากเวทนา เขาก็มโนมนาวิ่งเล่น บางพร่องก็แกว่นไปเซาะหายา บางพร่องบางพ่องก็วิ่งไปหาพระราชาต๋นเป๋นป้อ บางพ่องก็วิ่งไปหาหมอ ต่างคนก็มีใจ๋คอ เก๋ณฑ์กั้ง จ๊าดพ่องก็ไปก็เป๋นสะเลิงสะเปิง บ่ฮู้ว่าจักทำสันใด ส่วนนางสายใจ๋นาฏน้อยวิมาลา ก็มาเป๋นตุ๊กขเวทนาเจ็บปวด ร้องร่ำไห้โอดโอยคราง ส่วนพญากาวินต๋นป้อและนางน้องนอสลีจันตา อันเป๋นมารดาแม่เจ้า อันเป๋นมารดาจะมัน มารดาแก่เจ้าก็ปากั๋นมาเฝ้าผ่อกอยดู จ้วยกั๋นปลอบขวัญบุญจูลูกแก้ว พ่องหาหมอมาแล้วก็มนต์น้ำหื้อนางหน่อแก้ว ส่วยหน้าตบหัว พ่องก็กั๋วต๋านางบอด ฟั่งไปเซาะสอดหายา มาฝนใส่ต๋าหื้อนางนาฏน้อง ส่วนหมอยาก็มาพร่ำพร้อม มาตั๋วหงแห่งห้อง หาแห่งห้องเวียงใจ๋ เขาก็มายาบ่หายสักผู้ พญาก็มาอินดูลูกเต้านักหนา จึ่งหื้อเสนา ตี๋ก๋องฮ้องเป่าไปทั่วดาวบ้านนอกขอกนิคมคาม หมอตังหลายก็มาทั่วติสาพร้อมเสียงโจ๋รหมดเลี้ยนเกลี้ยงบ่เหลือหลอง ก็มายาบ่หายสักผู้คน นางก็มามูบมูอยู่ซุ่มซามเจ็บนักหนา มาเหลือกว่าเก่าก็มี ว่านั้นแลนา ปุณณเตวาเส ในวันลุนรุ่งเจ๊า ส่วนสองขาเฒ่าผัวเมีย อันต้านเอาขังใส่คอกไว้ เขาก็บอกหื้อนายประตู๋ ว่าก๋านจักยาพิษงูหื้อหายนั้น ข้าก็หากฮู้ซ้อนนักหนา ข้าก็จักใคร่ยาดูเล่า เมื่อนายประตู๋ได้ยินสองขาเฒ่าว่าใคร่ยาดูดังอั้น มันก็รีบสะซ้อนไปถวายบังคม ว่าข้าแด่พระสมเด็จบรมเป๋นเจ้า ขอสองเฒ่าตี้เป๋นโจ๋ร อันพระองค์หื้อเสนาเอาไปขังไว้ ขาสองเฒ่าก็ใคร่จำดูว่าอั้น เมื่อนั้นพระราชาจึงโผดคุณนายังสองขาแก่เฒ่า จึงตรัสเล่าว่า หื้อต้านไปนำเอามา หื้อเขาจำยาผ่อบางเตื้อบางทีจักหายแต๊หนอ เฮาจักคุณนา ตี้นั้นนายประตู๋จึงไปไขเอามายังสองเฒ่า นำเข้าไปเฝ้ายังพญากาวินต๋นปกครองแผ่นดินเมืองปัญจราช จึงออกปากเจียรจา ว่าต้านตังสองนี้กาจักใคร่มายาต๋าลูกเต้า ส่วนสองเฒ่าโกสกา กับสุมิตาเมียมิ่ง จึงยกยอยิ่งมือขึ้นถวายว่า พระชมชายราชาธิราช ว่าข้าพระบาทตังสอง ก็ใคร่อยากลองยาดูว่าอั้น ตี้นั้นพญาก็เอาสองขาไปสู่ห้องนางนาฏน้องวิมลา กั๋นสองขาเข้าไปใก้ก็เอาไม้ยาออกมาฝน เอาเข้าโทต๋าทาต๋านางนาฏน้อย นางก็มีต๋าหันมาถี่ถ้อยสบายดี ลวดหายเสียยังความเจ็บปวดเป๋นปกติลวดเล่าสันดี เหมือนบ่มีอันใดเกิดขึ้น นางก็ได้ฟื้นขึ้นมา นั่งไหว้ยังสองขาว่า ปู่ย่าเป๋นเจ้าอย่าสังมาดีแต่เล่า จ้วยหื้อข้าเจ้าได้สบายดี ส่วนหมู่ต๋าสีใหญ่น้อยเขาหันต๋านางยอดซอยวิมลาเป๋นปกติมาดั่งเก่า เขาก็ปีติเล่าจื้นเจยบาน ส่วนพระองค์การกาวิน กาวินธิราช และนางน้อยนาฏสลีจันตา อันเป๋นปิตามารดาป้อแม่เจ้า ก็มีปีติยินดีเล่านักหนา ส่วนพระราชาธิราชก็จึงเจียรจ๋ากับจลาสองเฒ่าว่า ต้านเอายาวิเศษตี้ไหนเล่ามายาตี้นั้น สองขาก็มากราบไหว้ว่า ข้าบาทไท้ได้มา จากลูกบุตราแก่นไท้ เอามาไว้ฮักษา หื้อเอามายาคนจุผู้ เมื่อพระราชาได้ฮู้จึงถามไปแถมเล่าจา ว่ามีไหนจาลูกเต้าต้านบ่มีปุโรหิตา ว่าอั้น ตี้นั้นสองข้าก็มายอมือสาขาบไหว้ ว่าลูกแห่งข้าบาทไท้ อันเกิดมากับอกแต๊หากบ่มี ก็หากมีแต่ลูกเต้าดีเก็บมาเลี้ยงเกือ ก็หากมีแต่ลูกเต้าตี้เก็บเอามาเลี้ยง คือเสือลายงามอยู่ในป่า กับงูเห่าล่าอยู่ในดง และสุวรรณเต่าคำอันอยู่กับข้าพระบาท ปานนี้ก็หากมาเซาะหาตี้บ้านร้องไห้พร่ำเคืองขี เมื่อพวกคนหาญมีไปจับยับข้าบาท เต่าคำลูกเต้าหากไปลาดในไพร ตี้นั้นพระราชา จึงคะนิงใจ๋ว่าลอยจักเป๋นเต่าตั๋วนี้จาแลนา ตี้นั้นปุโรหิตาเอามาเลี้ยงผีเมื่อวันวานนี้ ตี้นั้นพญาจึงจักถามแถมเล่าว่าต้านได้ลูกเต้าจากตี้ใดมานั้นจา ส่วนสองข้าก็มายกมือสาขาบไหว้ ว่าข้าบาทไท้เป๋นคนตุ๊กข์จ๋นร่ำเร่ร่อนหาบหลัวขายกิ๋นใจ๊ใจ๊ วันนึ่งก็ได้ไปได้ไข่เต่ามาไว้ ก็ออกมาได้เป๋นเต่าคำมีปัญญาหนานำ หากฮู้เหตุก๋ารณ์นำตุ๊กอย่าง วันนึ่งนั้นก็หื้อข้าบาท ก็หื้อยังข้าบาทแป๋งนาวาเถิง 7 วันมา น้ำจะนองใหญ่ เฮือข้าบาทไท้ก็ลอยขึ้นบน ส่วนเต่าคำลูกข้าบาทก็หากลงไปฮักษายังต้นเจื้อกในน้ำ สั่งข้าบาทซำไท้ว่าสิ่งใดไหลมา ก็หื้อสัญญาหื้อเต่าได้ฮู้ ตี้นั้นยังมีเสือไหลมา ข้าบาทก็สัญญาหื้อเต่าฮู้ เต่าก็ขึ้นมาสู่นาวา บอกหื้อข้าบาทสองขาเก็บไว้ ตอบมาบ่นานเต้าใด งูเห่าก็ไหลมา ข้าพระบาทก็สัญญาหื้อเต่าฮู้ เต่าก็ขึ้นมาสู่นาวา ก็มาบอกข้าบาทตังสองนาง หื้อเก็บไว้แถมบ่นานเต้าใด ก็มีสลุงคำใสก็ไหลน้ำมา ข้าพระบาทก็เก็บเอาไว้ ตี้นั้นไซร้ ก็ยังมีคนไหลมา จื้อว่าสักกายะพราหมณ์ว่าอั้น มันก็มาร้องไห้จันจันขอความจ้วยเหลือ ข้าบาทก็อยู่ในเฮือปึกษากั๋นใจ๋ใจ๋ คนนับเหมือนกั๋นย่อมเป๋นกุณแก่กั๋นแต๊ไซร้ ข้าบาทไท้ก็บ่ได้บอกหื้อเต่าคำ ข้าบาทก็เก็บเอาพราหมณ์ไว้ในนาวา กันว่าน้ำนาขาดแห้งไปแล้วนา ลูกข้าบาทคือสุวรรณเต่าคำ มาหันใส่ยังพราหมณ์นั้นไซร้ ลูกข้าบาทไท้ก็มากล่าวเจียรจา ว่าธรรมดานั้นไส้ บางพ่องก็ฮู้ได้จักกุณ แต่ดีต้านอุดหนุนเลี้ยงไว้ บางพ่องก็มาบาปใบ้ปาลา ต้านเลี้ยงดูมา หลายหลากกั๋นได้ฮับสุขแล้วหากลืมกุณ ส่วนสักยะพราหมณ์เมื่อมันได้ยินลูกข้าบาทไท้มากล่าว มันก็หากบ่ปอใจ๋ หาว่าลูกข้าบาทไท้ดูถูกมันแลนา เมื่อนั้นมันก็ลากลับไปบ้าน บ่นานเจ้า บ่นานจาสักเต้าได้นา พวกเสนาหารของพระราชาธิราชก็หากไปจับยับเอาข้าพระบาทไท้มา ส่วนเสือลูกข้าบาทก็ตวยมา คบพวกเสนาของพระราชาต๋ายเสี้ยงแล้ว จึงเอาข้าบาทกลับคืนเมือแลนา อยู่บ่นานมาแถมเล่า คนหันพระราชเจ้า ก็จับยับเอาข้าบาทมาใส่กังกาขังคอก ต๋ามตี้ข้าบาทบอกกราบถวายสารจุประก๋านจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา สุวรรณกัสสปะบัณฑิต ต๋อนตี้ 13 ก็บังคมสมเร็จเสด็จ วันนี้ได้สดับฮับฟังธรรมเตสนา สุวรรณกัสสปะบัณฑิต ลำดับปริศนามาเถิงยังต๋อนตี้ 13 แล้วเน่อ ซึ่งเรื่องราวในต๋อนนี้ก็เข้มข้นม่วนงันสั่นเร้า ดังกำบ่าเก่าตี้เปิ้นว่า โผดสัตว์เป๋นกุณ โผดคนเป๋นโต้ษ ก็ในเรื่องราวต๋อนเนี้ย ตุ๊กตะตังสอง โกสกากับสุมิตรา อันเป๋นป้อบุญธรรมของโพธิสัตว์เจ้าเต่าคำ ในต๋อนนี้ก็เปิ้นร่ำพำพรรณนาถวายพระราชา หลังจากตี้ลูกสาวคือวิมาลาของพญาปัญจราช โดนงูไปผูกปิ๊ดใส่ ซึ่งอันนี้ก็คือเป๋นของแก้กั๋น งูได้ตอบแตนคุณป้อแม่บุญธรรมตี้ได้จ้วย ต๋อนตี้นำขึ้นไปอยู่บนแป น้ำท่วมไหลจ๋นน้ำแห้ง แล้วก็บ่ลืมบุญ บ่ลืมคุณ ต๋อนนี้ตึงสองขาได้ฮับความตุ๊กขเวทนา งูก็มาจ้วย โดยเอายามามอบหื้อ แล้วก็บอกสรรพคุณมนต์ยาต่างๆ แล้ว เลื้อยขึ้นไปบนหอคำของวิมาลา ลูกสาวป้อพญาเจ้าเมือง ผูกปิ๊ดเข้าใส่ นางได้รับความตุ๊กขเวทนา แสบต๋า ต๋าก็ผ่อบ่หัน ป้อพญาเจ้าเมืองก็ โอ้ ตุ๊กอกตุ๊กใจ๋ ลูกต๋าบ่หัน อันนี้ก็แหมอย่างนึ่ง ญาติโยมสาธุชนตังหลาย น้ำอกน้ำใจ๋ น้ำจิตน้ำใจ๋ของป้อของแม่เนี่ย มีใผจะตึกจะเต้า เมื่อลูกเต้าบ่สบาย หาวิธีก๋านต่างๆ เซาะหา ใผยุกใผยาหมอตี้ไหนดีเอาไป ใค่หื้อลูกหาย อันนี้ก็เจ้นเดียวกั๋น ปกเป่าข่าวสาร หื้อใผมายาก็ยาบ่ได้สักคน จ๋นสุดท้าย ข่าวนี้ไปเถิงตุ๊กตะตึงสอง คือโกสกากับสุมิตรา ตี้เปิ้นเอาใส่คอก เอาใส่ขังไว้ ก็ไปบอกหื้อนายประตู๋ ท่านนี้ก็คือเจ้าหน้าตี้ราชทัณฑ์เนาะ ตี้ฮักษาประตู๋คอก บอกว่า โอ้ เฮาก็ได้ยินมาเถิงหูว่าลูกสาวป้อพญาเจ้าเมืองต๋าบ่หันกา ก็เป๋นดีใค่ไปดูไปผ่อเนาะ ไปยุกไปยาเปิ้น ไปลองผ่อว่ายาตี้มีอยู่เนี่ย มันจะยาเปิ้นได้ก่อ พอได้ยินจะดี นายทวารประตู๋ก็ฟั่งไปกราบทูลป้อพญา พญาเจ้าเมืองก็ ได้ยินก็ดีอกดีใจ๋ โอ้ ลองไปเอามาลุ เผื่อเปิ้นจะมียาดีวิเศษจ้วยลูกข้าได้ ปาเอาตึงสองเฒ่าไป ปรากฏว่าสองเฒ่าก็ไปฝนยา แล้วก็เอาไปหยอดไปใส่ต๋าของวิมาลา ต๋าของนางวิมาลา ลูกสาวพญาเจ้าเมืองก็ปิ๊กฟื้นกลับคืนมาหันแจ่มแจ้งหันชัด เป๋นตี้ดีอกดีใจ๋ วิมาลาก็ไปกราบตึงสองเฒ่า กราบขอบพระคุณขอบอกขอบใจ๋ตี้ได้จ้วย ป้อพญาเจ้าเมืองก็ดีอกดีใจ๋ตี้ลูกมีต๋าปิ๊กมาหันแจ่มแจ้งแจ่มใสเหมือนเดิม ก็เลยถามว่าสามสองต๋ายายคือโกสกากับสุมิตราว่า ไปจาใดมาจาใด ต้านเป๋นใผ ลองเล่าหื้อเฮาฟังดู ตึงสองก็เล่าเรื่องราวชีวิตความเป๋นอยู่ของตั๋วเก่าว่า โอ้ เฮาตึงสองเนี่ยเป๋นคนตุ๊กข์ เซาะว่าหากิ๋นไปเป๋นวันเป๋นวัน แล้วก็มีลูกอยู่ พญาเจ้าเมืองว่า โอ้ มีตี้ไหนเฮายังบ่หัน สองเฒ่าก็บอกลูกเฮามีอยู่ แต่เป๋นเต่า เป๋นเสือ เป๋นงู เล่าเรื่องราวต่างๆ หื้อฟัง โดยเฉพาะแล้วตี้ไปเก็บเอาไข่งู เอาไข่เต่า เต่ามาก็เกิดเป๋นลูกเป๋นต๋น เป๋นตั๋ว อยู่ดูแลมา จ๋นกระทั่งเต่าตั๋วนี้สามารถหยั่งฮู้ดินฟ้าอากาศได้ พอดีมีอยู่เตื้อนึ่ง เต่าก็ฮู้ว่าน้ำจะท่วม ก็สั่งข้าแป๋งแป แป๋งสะเปา แป๋งแปลำใหญ่ไว้ แล้วก็เก็บครอบเก็บครัวไปไว้ แล้วก็หื้อขึ้นไปอยู่บนหั้น เต่าก็หื้อหาเจื้อกมามัด อันนึ่งมัดตี้หัวเฮือ แหมอันก็จะไปมัดตี้ต้นไม้ เต่าจะไปเฝ้าปู๊น ตี้มัดตี้ต้นไม้ปู๊นเน่อ บนเฮือ ถ้าป้อถ้าแม่หันอะหยังมาตี้มันผิดปกติ ถ้าจะจ้วยจะเอาหยังขึ้นไว้บนเฮือบนแป ขอหื้อป้อได้บอกหื้อกำ โดยหนอกเจื้อก หนอกเจื้อกมันเป๋นยังไงตุ๊ลุง อะไรเป๋นหนอก หนอกเจื้อกก็คือกระตุกเจื้อก เนี่ย กำเมืองว่าหนอก หนอกกำ คือส่งสัญญาณ เปิ้นจะฮู้ว่ามันตึ๊ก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 เนี่ย เต่าก็จะฮู้ว่า อ๋อ ป้อมีสัญญาณหยังกา ครั้งแรกเสือมาก็หนอกหนอกผ่อ เต่าก็ฟั่งไปผ่อ เออ เสือเปิ้นมาเปิ้งกับป้อ เออ เอาเปิ้นขึ้นไปเต๊อะ ต่อมาก็มีงู งูเห่ามาแหม ตึงสองก็หนอกหนอกเจื้อก กระตุกเจื้อก เต่าก็มาผ่อ อ๋อ งู เออ อนุญาตหื้อขึ้น ครั้งต่อมาคนคือกัสสปพราหมณ์มา ตึงสองเฒ่าก็ว่า โอ้ คนเหมือนกั๋น อู้กั๋นฮู้เรื่อง ก็คงบ่มีปัญหาหยังก้า เลยบ่บอกเต่า สุดท้ายมาตะ น้ำแห้งน้ำหยังลง เสือก็ลาไป งูก็ลาไป เหลือก้าคน กัสสปพราหมณ์ เต่าก็มาหัน โอ้ ป้อเอาคนมาอยู่เนี่ย คนเหมือนคนแต่ไม่เหมือนคนนะ โผดสัตว์เป๋นกุณ โผดคนเป๋นโต้ษ คนนี่บ่ฮ้ายบ่ดีเนี่ยมันลืมบุญลืมคุณคนเหมือนกั๋น เมื่อได้อยู่สุขสบายนี่ โอ้ สรรเสริญเยินยอเฮานะป้อ ลองมีอะหยังขึ้นมาหน้อยนี่เปิ้นลับหลังเฮาปู๊น นะ เปิ้นว่าโผดคน โผดสัตว์เป๋นกุณ โผดคนเป๋นโต้ษ กัสสปพราหมณ์ได้ยิน เก็บความแค้นไว้ในใจ๋ โอ้ มาว่าหื้อกูลูนี่ จ๋นกระทั่งหาวิธีก๋านต่างๆ มาจ๋นเถิงบัดเนี่ย อันเนี้ยคือตึงสองเล่าเรื่องราวนี้หื้อพญาเจ้าเมืองฟัง สุดท้ายเรื่องราวจะเป๋นจาใด ค่อยติดต๋ามฟังกั๋นในผูกต่อไปในต๋อนต่อไปเนาะ ต๋อนนี้เป๋นผูกตี้ 13 อันเนี้ยญาติโยมตังหลายฟังแล้วก็เก็บแกะก๊อนไก๊เอาเนาะ คบคน ยิ่งปัจจุบันนี้ก็เหมือนกั๋น คนตี้จะจริงจังจริงใจ๋ต่อเฮาน้อยเต๋มที มีแต่คนหาผลประโยชน์ เมื่อเฮามีประโยชน์ต่อเปิ้น เปิ้นก็ยกยอสรรเสริญเยินยอ วันใดคราใดตี้หมดประโยชน์เข้าไป ก็จะโดนละ อันนี้ปัจจุบันนี้ซ้ำยิ่ง ก็ขอฝากไว้กับทุกท่านเนาะ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน เดี๋ยวเฮาก็จะได้มาอู้มาจ๋า นำข่าวสารเรื่องราวมาแจ้งหื้อกับทุกท่านเนาะ ก็ติดต๋ามฟังกั๋นไปเนาะ ในสุวรรณกัสสปบัณฑิต ครูก็ถ้ามีเวลาบ่ติดขัดกั๋นใดก็จะเตศน์หื้อฟังไปเรื่อยๆ ก่อนตี้จะได้ไปตั๊กตายปบปะปี้น้องศรัทธาตางหน้าจอก็ดี ตางบ้านก็ต๋ามเนาะ ขอประชาสัมพันธ์ข่าวสารหื้อญาติโยมตังหลายเนาะ ก็จะไปลืม ในวันตี้ 20 เถิง 24 ตี้เจิญร่วมงานพระราชทานเพลิงศพ หลวงปู่พระครูพิพิธปุญญาภิรัตน์ ครูบาหม่อนเจ้าอินตา วัดศาลาเนาะ ตำบลน้ำแพร่ อำเภอหางดง เปิ้นจะมีพิธี ความจริงก็มีกู้เดือนนะ แต่ว่าต๋อนนี้เถิงกาลเวลาตี้เปิ้นจะประชุมเพลิงสลายร่าง ในวันตี้ 20 อาราธนาสรีร่างสังขารหลวงปู่ลงนอนผาสาทนกหัสดีลิงค์ วันตี้ 24 จะมีพิธีพระราชทานเพลิงศพ เจียเจิญเจริญปอนได้ไปฮ่วมกั๋นเนาะ ตี้วัดวังสิงห์คำก็นับถอยหลังไป วันนี้วันตี้ 7 8 9 10 11 12 13 14 15 เป๋นวันตี้จะเตรียมงานความพร้อมละ เหลือแถม 7 วัน 8 วัน ก็จะเถิงแล้ว วันเวลามันรวดเร็วโวย แป๊บเดียวนะเนาะ 7 วันนะ ตุ๊ลุงบ่ได้นับเป๋นวันละบ่าเดี่ยวนี้ ตุ๊ลุงนับเป๋นชั่วโมง นับถอยหลังไปเรื่อยๆ ต้องเตรียมความพร้อมกั๋น ก็เจิญจวนเนาะ ญาติธรรม อี่ป้ออี่แม่ สาธุชน ญาติโยมตังหลาย บ่ติดขัดก๋านใด ก็เจียเจิญเจริญปอนมาร่วมในงานทำบุญครบอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ เสยิดตุ๊ลุง ปี๋นี้นิมนต์พระเจ้าพระสงฆ์เพิ่มขึ้น เพิ่มขึ้นนะ บ่าเดี่ยวนี้เกือบจะ 200 ละ ทีแรกเอา 169 เอาตังนึ่งก็ยังตังนึ่ง ก็เพิ่มขึ้น เพิ่มขึ้น ก็บ่เป๋นหยัง เฮาตึงตั้งใจ๋จะทำบุญสุนตาน เจิญจวนญาติโยมได้มาฮ่วมกั๋นเนาะ ก๋ำหนดก๋านก็ได้แจ้งไปตลอด วันตี้ 16 17 หัวใจ๋ของงานก็คือวันตี้ 17 วันตี้ 16 ภาคบ่าย บ่าย 3 โมง จะมีพิธีทำบุญทักษิณาตานอุทิศบุญกุศลหื้อโยมป้อโยมแม่ปี้น้อง ปิตามารดา ญาติสนิทมิตรสหาย ต้านตี้เคารพนับถือ ครูบาอุปัชฌาย์อาจ๋ารย์ ตลอดจ๋นเจ้าตี้เจ้าแดน เสื้อวัดเสื้อวา ต๋ามคตินิยมตี้ปฏิบัติ เวลาประมาณ 5 โมงก็จะเป๋นพิธีสวดสะเดาะนพเคราะห์ หื้อกับตุ๊ลุงตวย หื้อญาติโยมตี้มาฮ่วมตวยเนาะ สองชุดนี้ก็นิมนต์พระเจ้าพระสงฆ์ ชุดแรกก็ประมาณ 50 กว่ารูป ชุดตี้สองแหม 50 กว่ารูป ในวันตี้ 17 อันเป๋นวันหัวใจ๋ของงานก็คือตั้งแต่ 9 โมงป๋าย 10 โมง เริ่มพิธีไหว้พระสมาทานศีล พระสงฆ์เถรานุเถระ มหาเถระ เจริญพระพุทธมนต์ จากนั้นก็จะเป๋นพิธีก๋านถวายตาน เครื่องไทยตาน ถวายภัตตาหารเพล เลี้ยงข้าวป๋าอาหารญาติโยม ช่วงบ่ายเฮาก็จะร่วมกั๋นถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี แล้วก็รับของตี้ระลึก ก็จะเป๋นเสร็จพิธีเนาะ โดยเฉพาะวันตี้ 16 17 มีงานสำคัญของคณะสงฆ์ก็นัก 16 เปิ้นจะมีพิธีเปิดนิทรรศการ เปิดงานหน่วยอบรมประชาชนประจ๋ำตำบลของภาค 7 ภาค 7 ก็คือจังหวัดเจียงใหม่ ละปูน แม่ฮ่องสอน ทุกตำบล เปิ้นจะไปจัดกิจกรรมนำผลงานของหน่วยอบรมประชาชนไปจัดนิทรรศการ โดยมีเจ้าพระคุณสมเด็จวัดโพธิ์มาเป๋นประธาน วันตี้ 17 ก็จะมีก๋านประชุมสัมมนาพระอุปัชฌาย์ตึงเก่าตึงใหม่ แล้วก็ตี้ข่วงพระเจ้าล้านนา ในเมตตาของต้านอาจ๋ารย์บารินทร์ บัววิทยาเลิศ ก็จะมีพิธีมอบถวายสารูปของครูบาเจ้าศีลธรรมศรีวิชัย หื้อกับประเทศต่างๆ ตวย เพราะนั้นพระเจ้าพระสงฆ์มหาเถรานุเถระเจ้าคณะพระสังฆาธิการตี้เฮานิมนต์ เปิ้นก็อาจจะสลับกั๋นเนาะ เดี๋ยวไปเกิดมาวันงาน โอ้ ตุ๊ลุงประกาศตุ๊เจ้านั้นก็มา ต้านเจ้าคุณนี่ก็มาอย่างบ่หันเนี่ย เปิ้นอาจจะสลับไป อาจจะบ่ตรง แต่ก็บ่เป๋นหยัง พร้อมตี้จะถวาย มาเมื่อไหร่ก็ถวาย เฮาจะทำบุญนำได้พะวงเนาะ นี่ก็แจ้งหื้อญาติโยมตังหลายตวย ต๋อนนี้ก็โฮงตาน โฮงตานตี้เฮาจะถวายตานเนาะ ณ เวลานี้ ณ เวลานี้ ก่ำลังมีเจ้ามูลศรัทธาแจ้งเข้ามาอยู่ ห้าโฮงตาน จะปอบ่านี้ จะปอเลี้ยงบ่า ห้าโฮงตาน ก็มีโฮงตานของป้อจันแก้ว แม่ฟองจันทร์ แดงตา อาจ๋ารย์นิภาพร พนันตา โฮงตานนึ่งโฮง โยมปี้วิรองรักษ์ เชิดฟ้อน หมี่ล้านนา นึ่งโฮง โยมสมพร รัตนัง หรือโยมชิดชบา พร้อมครอบครัว อันนี้ก็นึ่งโฮง แล้วก็โยมป้อถวิล โยมแม่เพ็ญศรี ถาอ้าย นึ่งโฮง บริษัทซัมซุงประกันชีวิต สาขาเจียงใหม่ นึ่งโฮง ต๋อนนี้ ณ เวลานี้ ก่ำลังมีห้าโฮง ห่อข้าวมาตวยเน่อ ใผจะมานะ อันนี้อู้เล่นบ่ดาย ไม่เป็นไร โยมปี้อ้ายประเสริฐ โยมปี้วรรณา ชำพริต อันนี้ทำโฮงตานข้าวกล่อง จ๋ำนวน 1,000 กล่อง อันนี้แจกทั่ว บ่ได้ตั้งเป๋นโฮงตานนะ ทำแจกไปเลย ญาติโยมมาเถิง อี่ป้ออี่แม่มาเถิงก็หย่อนในซ้าไว้ก่อน ตุนไว้ก่อน โดยโยมปี้อ้ายประเสริฐ โยมปี้วรรณา ชำพริต ร่วมเป๋นเจ้าภาพถวาย 1,000 กล่อง แล้วก็คณะลูกหลานของตุ๊ลุงแหม 1,000 กล่อง ตี้จะทำถวาย จะทำแจกหื้อญาติโยมศรัทธาเน่อ นี่บ่ต้องห่วง ส่วนโฮงตานนั้นส่วนมากเปิ้นยังบ่แจ้ง จะมากั๋นปู๊นอะ ใก้ๆ งาน มาแจกกั๋นไป ก็ขออนุโมทนาขอบคุณตวย ส่วนญาติโยมตี้จะร่วมเป๋นเจ้าภาพ ต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี ก็แจ้งความจ๋ำนงเข้ามาได้เรื่อยๆ ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อ ต้นเพชร ต้นละหมื่น ก็ได้ปักเป๋นต้นเนาะ ติดจื้อติดหยังหื้อ ต๋อนนี้ก็มีของโยมแม่คำมูล แม่อุ๊ยหม่อนคำมูล แล้วก็มีของโยมแม่ปราณี พยัคฆไคหพล ของใผแหมอะ ตุ๊ลุงจ๋ำบ่ได้ อันนี้ปักเป๋นรูปนกยูง ต้นละหมื่น ต้านตี้เป๋นต้นมหาตานะบารมี ต้นละแสน ละแสนก็ปักเป๋นต้นหื้อ ก็นำเรียนแจ้งทุกท่านเนาะ ก็ตางเฟซบุ๊ก ขออนุญาตไปโวยๆ เนาะ ไปเร็วๆ เพราะว่าเวลามันจะหมด โอ้ หายไปไหนละ เจริญปอนกับญาติโยมตังหลาย หน้าจอต๋อนนี้ฮู้สึกว่ามันมีอะหยังขึ้นมาเนาะ กดไปก็กั๋วมันจะล่ม เอาเป๋นว่าก็เดี๋ยวตุ๊ลุงจะไป มันอะหยังบ่ฮู้เนาะ กดขึ้นมานี่ หน้าจอไปบ่ได้ เออ ผอ.ดิ้นขยุนขยุนละ ยังแควนหน่อย นี่แหละ สาธุ กราบขอบพระคุณเนาะ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เวลาตุ๊ลุงดำเนินรายก๋าน ต้านเจ้าก็บ่สามารถไปตี้ไหน บินก็บ่ได้ นั่งเฝ้าหน้าจอ เพราะว่ามันบ่จ้าง ก็จะขออนุญาตตั๊กตายตางหน้าจอเฟซบุ๊กไลฟ์ไปแบบรวดเร็ว เวลามันน้อย วันนี้ฮู้สึกว่ามากั๋นหลวงหลาย เจริญปอนโยมชนจันทร์ ซอนคำเนาะ เจริญปอนโยมสลินทิพย์ บุญเลิศ เจริญปอนคุณโยมเครือวัน ดวงปันสิงห์ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนน้องเจี๊ยบ โยมอังคณา ชัยมงคล นี่ติดต๋ามตลอดปู๊นตี้ประเทศสวีเดน ปู๊นเปิ้นก่ำลังเป๋นเมื่อคืน นี่เป๋นเมื่อเจ๊า เป๋นเมื่อวัน เจริญปอนโยมปี้หมอมัทนา อำพันธ์เนาะ เจริญปอนคุณโยมชิดชบา เจริญปอนปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนโยมทองคำ ทิวงศ์คำ เจริญปอนโยมปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี เจริญปอนโยมแม่จันดี วิสุทธินันท์เนาะ เข้าใจ๋เนาะ เอายาโมะเข้าไปติ๊กๆ เนาะ เปิ้นผ่าตัดหัวเข่า สาธุเนาะแม่เนาะ บุญฮักษา กระโดดโลดเต้นโวยๆ ได้ยินข่าวแว่วๆ วันนั้นยังขัดสวกเต๊าไปอย่างนู้นนะ ระวังเนาะ ดูแลสุขภาพก่อน อย่าไปห่วงอย่างอื่น หื้อมันเหมือนเดิมแล้วก็ไป หวังนะ ตุ๊ลุงอยู่เพหูเนาะ เขาตึงรายงานหื้อหมด เอาไปตี้ไหนนะ ห้ามดื้อ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ สาธุเน่อ ปี้หนาน วันนั้นก็ขอบคุณ ต้นกัณฑ์เตสน์ก็ดี หรือว่าญาติโยมตี้ฮ้อยฮอมมาตวยวันนั้น ขอบคุณเน่อ เจริญปอน โยมแม่นวลสิริ หินเขียว เจริญปอน คุณโยมจันทร์สาย แปงหลวง เจริญปอน โยมแม่ปราณี พยัคฆไคหพล ต้นเรียบร้อยแล้ว แม่มาแป๋งแล้วก็แป๋งเรียบร้อย ปกมาหื้ออย่างเดียวเน่อ ปกมาหื้ออย่างเดียว แป๋งเรียบร้อยงาม รับรองได้ เจริญปอน คุณโยมยายเพลิน เปื้อนเกษตร เจริญปอน โยมสุรัตน์ เสาคำ โยมตู่ เจริญปอน โยมแม่ดาหวัน คำวัง เจริญปอน โยมปี้วิรองรักษ์ เจิดฟ้อน หมี่ล้านนา กราบไหว้สาเจ้า สาธุ เจริญปอน ครูบอย เทพประสิทธิ์ เสียดาย ขอบรรเลงวันตี้ 17 ครูบอยติด ติด 17 กับ 16 เนาะ 6 แมลง ตึงนง ตึงนง อันน่ะ สะบัดใจ๋พ่อง ตึงนงพ่อง สลับกั๋นเต๊อะ อุ้มงันเตบุตรเตวดา เจริญปอน เออ มีไหนอะ หลุดไปไหนละ ครูบอย เจริญปอน คุณโยม อ๋อ ปี้อ้ายกะเพรา กะเพราไข่ดาว เจริญปอน โยมปี้อัญชลี คำกิติ เจริญปอน โยมแม่ศรีนวล ชัยทองคำ ต้ามอิ แป๋งต้นไปต้ามอิ เจ้าใหญ่ เอาต้นมาในวังเต๊อะเน่อ ถ้าบ่ในวังห้ามมากาดน้ำโทงก๋ายนะ ว่าจะบอกหมอก เจริญปอน โยมปี้หนานทิสม เตปิน สาธุ เจริญปอน แม่ศรีนวล ชัยทองคำ บ่ได้เนี่ย อะหยัง จะไปร่วมต๋ามหน้าบุญเน่อตุ๊ลุง เป๋นหยังหน้าบุญ แต่ว่าขอสีเทาเน่อ สีม่วงไม่เอา สีเขียวก็ไม่เอาเน่อ สาธุ แซวเล่นๆ บ่ได้ อนุโมทนาบุญเน่อ อันนี้เป๋นญาติโยมตางหน้าจอ ปะแลดไปพ่อง ขัดไปพ่อง สุมาอภัยตวยเน่อ เอา ต่อไปไปตางบ้าน เดี๋ยวจะน้อยใจ๋หาเมาะ อ้าว ตางบ้าน ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเน่อ 0817836540 0817836540 ใผจะอู้ตวยตุ๊ลุงเข้ามา กราบขอบพระคุณต้านเจ้าเน่อ พระอาจารย์พระครูปลัดกิตติพงศ์ กิตติโสภโณ รองเจ้าอาวาสวัดสันขยอม ต้านจาย ร่วมโมทนาบุญหนังสือ แล้วก็สังฆตาน รวมเป๋นปัจจัยอยู่ 4,000 บาท สาธุ กราบขอบพระคุณในเมตต๋าเน่อ มีไหมเอ่ย ตางบ้านตางจอง เหลืออีกประมาณ 2-3 นาที อ้าว ใผจะอู้ตวยก็เข้ามา ก็ถ้าบ่ติดกิจก๋านใดก็เจื้อเจิญเจริญปอนเน่อ 16 17 ธันวา นัดหมายปบปะมากั๋น ตี้วัดวังสิงห์คำ ร่วมงานทำบุญ อายุวัฒนมงคล 5 รอบ 60 ปี อะหยังบ่ต้องปิ้งป้อง ปิ้งป้อง ไม่มีเวลาอ่าน ถ้าจะโทรก็โทรเข้ามา เอาจะเยียะ มันได้ยินเสียง อ่ะ ปิ้งป้อง ปิ้งป้อง มีเวลาได้อ่านเตื้อ เจริญปอน ไหว้สาเจ้า มาแล้ว คุณหญิงจันทร์คำ แสงบุญ แฟนคลับ ไปได้ไป แม่จะเอาฝากไอ้ป้าลงไปเนี่ย ได้เลย ฝากมากี่หมื่น ป้าลงจะไปเจ้า ฝากมากี่หมื่น ก็บ่ฮู้เตื้อ เพราะว่ามันกะ เอาแต่ศรัทธา ศรัทธามีเต้าใดก็ไปเอานะเจ้า แล้วบัดนี้มีเต้าใด บัดนี้ศรัทธามีเต้าใด ก็ยังบ่ฮู้เตื้อ เอา เอ้า ว่าเล่นบ่ได้ ต๋ามนะบุญแม่อุ๊ยเน่อ เจ้า สาธุ บุญ จะได้อันนั้นเนาะ เออ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า นางสาวจันทร์คำ แสงบุญ สายตี้นึ่ง อ้าว มีอีกไหม ยายเพลิน บ่าวจรวย ไหว้สาเจ้า ต้านพระครูเจ้า เออ จะมาก่อ จะขอถวายสังฆทานชุดน้อย 1,000 บาทอะเจ้า เดี๋ยวว่าชุดละล้านอีก ก๋ำลังมีมาอี้เจ้า เออ ได้เลย ขอบพระคุณ บุญฮักษา หนังสือแหมสองเล่มนะเจ้า เออ เดี๋ยวตุ๊ลุงจะจดเนอะ เจ้า เดี๋ยววันนี้ เดี๋ยวจะออกไปโอนเจ้า แม่ศรีสังวาลย์ พุทธจันทร์ จันทร์ เจ้า 1,300,000 บาทเนาะ เป๋นทั้งหมด 1,300 เนาะ เจ้า 1,300 บาทเจ้า สาธุ อนุโมทนานะแม่เนอะ สาธุ ขอบคุณโยมแม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เปื้อนเกษตร รับเป๋นเจ้าภาพ สังฆทานโต๊ะหนึ่งตั๋ว หนังสือแหม เป๋นเงิน 1,300 เอาแม่ปราณี ปิดท้ายว่าใด เจ้า สาธุเจ้า ฟังอยู่ เออ ต้นงามกะเจ้า ฮะ ต้นงามงามกะ ต้นเนี่ย งามอย่างเจ้าภาพนั่นแหละ ถ่ายรูป งามอย่างเจ้าภาพนั่นละ โอ้ แต่กะเนี่ย เออ เจ้าภาพงามมันก็เลยต้องแป๋งงามๆ เจ้า เจ้าภาพงามอยู่แล้ว เออ โอเค เผื่อเปิ้นจะเพิ่มเติม เปิ้นบ่ฮู้ นกยูงจะบินทำลายตั๋ว เออ สาธุแม่ อนุโมทนาขอบคุณ ไปเจ้าก็งามนัก เออ สาธุ อนุโมทนาเนอะ เจ้า บุญฮักษา สาธุ ขอบคุณโยมแม่ปราณี แม่เปิ้นเป๋นเจ้าภาพ ต้นเพชรหนึ่งต้น 10,000 บาท เป๋นนกยูงงาม แป๋งหื้อเรียบร้อยละ ขอบคุณแหมกำเนอะ โยมแม่ศรีสังวาลย์ พุทธจันทร์ ร่วมเป๋นเจ้าภาพสังฆทานหนึ่งตุ๊ หนึ่งชุด หนังสือตวย เป๋นเงิน 1,300 บาท วันนี้เวลาหมด หมดเวลาแต๊ๆ แล้วเนาะ นำรายการจากทุกท่านไปก่อนเนอะ ปะกั๋นใหม่วันต่อไป ถ้าตุ๊ลุงว่างเนอะ ช่วงนี้งานมันใก้เข้ามา ถ้าบ่ว่างก็เป๋นแห้ง วันนี้สดๆ ร้อนๆ จากเตา มีสายเข้ามาสามสาย สายที่หนึ่ง นางสาวจันทร์คำ แสงบุญ สายที่สอง นางสาวศรีสังวาลย์ พุทธจันทร์ สายที่สาม นางสาวปราณี พยัคฆไคหพล สามเทพธิดา ขอบพระคุณบุญฮักษาทุกสายทุกเสียงทุกท่านเนอะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ